তারে কইতায় নি সর্বশ্রেষ্ঠ? বুলে, "তুমি সর্বশ্রেষ্ঠ। ও টুন্ডার ঘরর টুন্ডা, তুমি সর্বশ্রেষ্ঠ।" তারে নিজরে কয়, "হালার গুয়া চিনছো না আমি কত চালাক। গঞ্চি 13 তালা, টেকা দিছি ছয় তালা। ঠগা হগ্গে খাইছে না, এ খাইছে।" ওতারে মানষে আরবার আলিম কয় বার, ওতারে আনিয়া প্লাস্টিকর মুরুগ খাওয়ায়। বেটায় তার বউরে গিয়া কইছে, লে, "গাউর মানষে আমারে বুঝাইছলা বিচার মানিলতাম, আর আমিও কইছি মানিলছি। কইছি যুদি আমি বিচারো হারি যাই, তে আমার গরু দুইটা দিলাইমু, আলর গরু দুইটা।" বেটিয়ে মাথাত আত দিয়া কইলো, "তকদির, দুইটা গরু রইছিল, অগুনতা যাইতো গি?" বেটায় উঠিয়া কইলো, "তুমার আকলে কইয়া আইছি না গো, তুমার আকলে কইছি না, সারা গাউর মানষে সকাল তনে রাইত পর্যন্ত বুঝাইবা, আমি বিয়াল অইলে কইমু বুঝছি না। সারা দেশর মানষে কইবা বুঝাইবা, আমি কইমু, মানে আমি না বুঝলে আমারে বুঝাইতায় কিলা?" মাতইন না দেখি। যুদি কেউ ইচ্ছা করি বুঝে না, তারে বুঝাইল যাইবো? হজাগ ঘুমরে কতদিন তুলা যাইবো? যে মানুষ ইচ্ছা করি হজাগ ঘুমাইছে, আপনার ডাক হুনিয়া হে কর আমি ঘুমাই গেছি। ইগুরে কয়টা পর্যন্ত ডাকলে ঘুম ভাঙবো? আস্তা রাইত ডাকো চাচা, লাগাবাড়ির মানুষ উঠিয়া আইবো, অইলে রফিকর মার ঘুম ভাঙতা নায়। তাইন ঘুমাইছে। জুশো উঠিয়া বেটায় বেটার ফুয়ায় নির্বাচনো বাপ খাড়া অইয়া পাশ করিলিছে, ফুয়ায় জুশো উঠিয়া ফালাইয়া মিছিল দে, কয়, "তুমার ভাই আমার ভাই।" গাউর মানষে জিগাইন, "তোর নু বাপ বে?" কয়, "মাতিও না, পাশ অওয়ার লগে লগে জুশে খেছি আর।" ইলা জুশে দিয়া লাভ অইবো তো? আমি দুনিয়ার কেউরে ডরাই না। ভাই উমর, ও লায়েকরে নন লইয়া আয়। ওলা জুরে ডাকতে নি লায়েকরে। ইগু কিবা বাথরুমো গিয়া বই থাকছে দে। হায় রে। আল্লাহ, আমি দিলে আমার শুধু মিলই নয়। আমার ফুটকুরাগু মরছে কয়েকদিন আগে। ফুটকুরা, হ্যাঁ। হুনছইন না নি? আহা, আমার ইগু তো ওলা ভালা আছিল। তার ফুয়ায় বক্তব্য দের, উঠিয়া কর, পৃথিবীতে যত নবী রসুল এসেছেন, কোনো অলি আল্লাহকে, কোনো সাহাবীকে, কোনো নবীকে আল্লাহ এত মর্যাদা দেন নাই, আমার বাবাকে আল্লাহ যে মর্যাদা দিছে। ইখান হুনিয়া তার মুরিদ অকলে কইরা, "ও, সাব্বাস গো, কপাল পুড়ার ঘরর খবিস।" আমি চা খাইতাম না। না, না, কফিও না, চা না, আমি ওয়াজো কিচ্ছু খাই না। খালি মানষর সামনে চা খাইয়া দেখতা নি, আখতা কিগে নজর দিব, চাচা, পেটর রিংটোন বাজে। আঙ্গুল তুলিয়া কউক্কা, সব ক্ষমতার মালিক কে? জুরে কউক্কা, সব ক্ষমতার মালিক কে? সর্বশক্তিমান কে? এক বেয়াদবর ওয়াজ হুনলাম আইজ তনে 4 দিন আগে। উঠিয়া কইছে, আল্লারে সর্বশক্তিমান কইলে শিরিক অইছে। কত বড় ডবল বেয়াদব চিন্তা করলে। বুলা ডিম খাইয়া বড় অইছে তো। ইয়া আস্তাগফিরুল্লাহ, ই কইলো কিলা? ওতারে মানষে আরবার আলিম কয় বার, ওতারে আনিয়া প্লাস্টিকর মুরুগ খাওয়ায়। কইলো কিলা কথা? উঠিয়া কয়, আল্লাহ সর্বশক্তিমান, এটা বললে শিরিক হতে পারে। তে তারে কইতায় নি সর্বশক্তি? বুলে, "তুমি সর্বশক্তি। ও টুন্ডার ঘরর টুন্ডা, তুমি সর্বশক্তি।" লা হাওলা। আচ্ছা, ওই সব আমার মুখে দিয়া আইলো কিলা, হক মানুষ। একজন অশিক্ষিত মানষর তো মনে কয় ইলা কথা কইছে। কইবো নি বা? আর ওগুরে তারা মোল্লা কয় বা। ইয়ালো, ওগুরে, ওগুরে কাতারো নেই, ইগু মৌলানা ইন না, মুলৌ না। মাত্তা না, জুরে কও। ওগু কিতা না? মুলৌ নাই। মুলৌ নাই। মুলৌ। হায় রে। কত বড় কপাল পুড়া, নিজে ঠগা খায় আর বা নিজরে ধন্যবাদ। আমি প্রায় সময় এক কিচ্ছা কই। লে বেটা গেছিল নয়া ঢাকাত। ঢাকাত গিয়া উঁচা বিল্ডিং দেখিয়া কয় রে, জীবনে অত উঁচা বিল্ডিং দেখছি না, দেখি কয় তালা। গনাত লাগছে। এক 13 তালা গনছে, এক বেটায় বুঝিলছে, ইগু নয়, আইছে কুনু গাউত। আইয়া উপরে দিয়া দিয়া কয়, "এই, ইনো কিতা করছ?" ওই বুলে, "তালা গনছি।" "এ তুই জানোস না, এক তালা গনা 2 টেকা?" চাইছে চাচায় লাগে। "কয় তালা গনছ?" এগিয়ে উঠিয়া, "গনছি 13 তালা।" ইখান না কইয়া কয়, "গনছি ছয় তালা।" এতে রুইসে 12 টেকা দে। রুইসে 12 দে। লেখেন, এবলে এক তালা 2 টেকা অইলে ছয় তালা 12 টেকা। 12 টেকা বার করি দিছে, এগু গেছে ই টেকা লইয়া। ও হে তারে নিজরে কর, "হালার গুয়া চিনছো না আমি কত চালাক। গনছি 13 তালা, টেকা দিছি ছয় তালা।" ঠগা হগ্গে খাইছে না হে খাইছে? মাতরা না, ঠগা কুনগে খাইছে? হে খাইছে না নি? টেকা দেওরা খাইছে। টেকা দেওরা ঠগা খাইয়া তারে হে বড় মনে করে। ধন্যবাদ দের, কর, "বুঝছো না কুন চাচা আমি? গনছি 13, দিছি ছয়।" ও বললা, ও মোল্লাও কিন্তু রোল্লা। নিজে দুজখো যারগি অইলে হিবাদি নিজরে ধন্যবাদ দিয়া পাঠাইলা। ঠিক নি না, ঠিক না? ইয়া। ই কপাল পুড়া ইগুন কই তনে বার অইলা রে? কুন জঙ্গল তনে আইছে ইগুন আল্লাহ?